ចាលោកអ្នកស្ដាប់ជាទីមេត្រីការត្រូវឈឿននៅសហរដ្ឋអាមេរិកបង្ហាញថារបៀបរបស់ប្រជាជននៅក្នុងជំងឺវង្វេងវង្វាន់ឬអាល់ហ្សៃម័រនៅពេលដែលវ័យកាន់តែចាស់តើមនុស្សម្នាក់ៗគួរអនុវត្តអ្វីខ្លះដើម្បីឲ្យមានសុខភាពល្អនៅពេលដែលចាស់ឡើង ចាននៅក្នុងនេតិសុខភាពប្រចាំសប្តាហ៍នេះនាងខ្ញុំសូមអញ្ជើញលោកអ្នកនាងស្ដាប់សេចក្ដីរាយការណ៍នេះពីស្ដាដូចតទៅជំងឺវង្វេងវង្វាន់ដែលភាសាអង់គ្លេសហៅថា ជាវិជាស្ថានជាតិសម្រាប់មនុស្សចាស់នៅសហរដ្ឋអាមេរិកឲ្យដឹងថាជំងឺវង្វេងវង្វាន់មិនមែនដោយសារការវិវត្តរបស់មនុស្សកាលឬក៏វ័យកាន់តែចាស់នោះទេក៏ប៉ុន្តែកត្តាហានិភ័យចម្បងមួយចំនួនដែលបណ្ដាលឲ្យកើតជំងឺវង្វេងវង្វាន់នេះរួមមានបរិយាកាសរស់នៅបញ្ហាគេងមិនគ្រប់គ្រាន់ទម្លាប់បរិភោគម្ហូបអាហារមិនល្អមិនទ្រទ្រង់សុខភាពនិងដំណើរពូជជាដើម ចាក់ក្រុមអ្នកវិទ្យាសាស្ត្រឲ្យដឹងថាជំងឺវង្វេងវង្វាន់គឺជាជំងឺរ៉ាំរ៉ៃក្នុងខួរក្បាលដែលបណ្ដាលឲ្យប៉ះពាល់យ៉ាងខ្លាំងទៅលើប្រព័ន្ធប្រសាទនិងកោសិកាប្រព័ន្ធផ្នែកចងចាំនៅក្នុងខួរក្បាលចាក់ជំងឺមួយនេះគឺគ្មានថ្នាំព្យាបាលឲ្យជាសះស្បើយបានឡើយហើយវិវត្តកាន់តែធ្ងន់ធ្ងរទៅក្នុងមួយជីវិតរស់នៅរបស់អ្នកជំងឺដោយពុំអាចធ្វើកិច្ចការអ្វីបានឡើយសូម្បីតែបរិភោគតែខ្លួនឯង ចាការសិក្សាស្រាវជ្រាវចុងក្រោយការពីឆ្នាំ2017របស់វិទ្យាស្ថានជាតិសម្រាប់មនុស្សចាស់បង្ហាញច្បាស់ថារបៀបរបបរស់នៅប្រកបដោយសុខភាពល្អកាត់បន្ថយជំងឺវង្វេងវង្វាន់បាន 60% ចាប៉ុន្តែពីនេះនៅមានផលប្រយោជន៍ជាច្រើនទៀតរួមមានបង្កើនភាពរឹងមាំនៃប្រព័ន្ធការពារខ្លួនរក្សាទម្ងន់បានល្អមិនឲ្យធាត់ពេក កាត់បន្ថយភាពតានតឹងនៅក្នុងចិត្តមានអារម្មណ៍ល្អខួរក្បាលជ្រះថ្លានិងកាត់បន្ថយហានិភ័យនៃជំងឺរ៉ាំរ៉ៃនានាដូចជាជំងឺទឹកនោមផ្អែមនិងជំងឺបេះដូងជាដើមលទ្ធផលនៃការសិក្សាស្រាវជ្រាវនេះធ្វើឡើងទៅលើក្រុមមនុស្សចាស់ចំនួន 73 ឆ្នាំឡើងទៅដោយបានប្រមូលទិន្នន័យពីភាពសកម្មរបស់រាងកាយមិនជក់បារីទទួលទានត្រាតិចតួចឬមធ្យមទទួលទានម្ហូបអាហារល្អនិងមានភាពសកម្មនៃការគិតជាដើម ជានាយកវិទ្យាស្ថានជាតិសម្រាប់មនុស្សចាស់លោកវិជ្ជបណ្ឌិតរីឆាតហ៊ូតឲ្យដឹងថាអ្នកដែលគេងមិនគ្រប់គ្រាន់ដែលគេងបានតិចជាង5ម៉ោងក្នុងមួយយប់អាចប្រថុយប្រថានកើតជំងឺវង្វេងវង្វាន់ជាងអ្នកដែលគេងបានចន្លោះពី7ម៉ោងទៅ8ម៉ោងក្នុងមួយយប់ ចាលើពីនេះក្រុមអ្នកស្រាវជ្រាវរកឃើញទំនាក់ទំនងរវាងបញ្ហារំខានដល់ដំណេកនិងបញ្ហាគេងមិនចាត់គ្រប់គ្រាន់មានហានិភ័យដល់ការស្លាប់ទៀតផង ចាក់គ្រូពេទ្យជំនាញផ្នែកជំងឺទូទៅខ្មែរអាមេរិកាំងលោកវិជ្ជបណ្ឌិតសៀងសេងដែលបានចូលនិវត្តន៍និងកំពុងផ្សព្វផ្សាយអប់រំសុខភាពនៅលើទំព័រ Facebook របស់លោកមានប្រសាទប្រាប់វិទ្យុអេស៊ីស្រីពីរដ្ឋកាលីហ្វ័រញ៉ាថារបៀបរបបរស់នៅល្អមិនត្រឹមតែជួយកាត់បន្ថយជំងឺវង្វេងវង្វាន់នោះទេក៏ប៉ុន្តែអាចកាត់បន្ថយហានិភ័យនៃការស្លាប់ដោយសារជំងឺកាំងបេះដូងនិងជំងឺកកសរសៃឈាមក្នុងខួរក្បាលជាដើម การยำหอบตรำตรายโดยทายยืนปิซาหอบแพมเปย์หรือก็ปิซาคลังจานเปย์หรือก็ยืนมันฮัตปลาในบ้านเงียบๆแต่ตอนนี้คือถ้าไอ้บรรดาไอ้การจึงมือจะจานขนมจะแนวจึงมือได้ช่วยยืนของเวงปัจจัยมันปนังเนี้ยช่วยยืนการในจึงมือเชียมแพมจึงมือเลยเชียมจึงมือคลังขนมเชียมได้ ដូច្នេះដើម្បីឲ្យយើងមានសុខភាពបរិបូរណ៍គឺថាយើងត្រូវតែផ្លាស់ប្តូរការរស់នៅរបស់យើងដោយញ៉ាំហូបឲ្យត្រឹមត្រូវហាត់ប្រាណឲ្យបានទៀងទាត់ហើយនឹងកុំពិសារបារីកុំពិសារស្រាចាលោកបច្ចៈបណ្ឌិតមានប្រសាសន៍បន្តថានៅពេលវ័យកាន់តែចាស់ខ្លួនប្រាណនិងអារម្មណ៍មានការប្រែប្រួលច្រើនហើយការឈឺស្កាត់វិញក៏មានច្រើនណាស់ដែរចារបបអាហារដែលបរិភោគរាល់ថ្ងៃ គឺត្រូវតែមានបន្លែស្រស់ផ្លែឈើឲ្យបានច្រើននិងសាច់សុទ្ធកាត់បន្ថយជាតិស្ករនិងជាតិខ្លាញ់ការសំខាន់ជាងនេះគឺគ្រប់គ្រងទម្ងន់កុំឲ្យធាត់ខ្លាំងពេកបញ្ឈប់ការទទួលទានបារីនិងទទួលទានស្រាច្រើនហួសហេតុពេក
chấm thưa là bong ôn dân ó đắng là mẹ mình đắng đấy cái này dân nhâm cường cha cho anh pê dân đạt nè prey như được đạt khoan cho anh pê ở cái dân nhâm bọc bọc đè chiên khoan cho anh pê nắng vừa thưa dân mình khoan cho rưỡi cô và dân từ nhâm donut rưỡi cô dân từ nhâm bằng em nắng vừa thưa nhìn chiếc cò cho anh đôi chân ấy cả ta từng pê đắng ấy để thưa dân nè miền trung lưu đại nho mai tóc cặp kia dưỡng mặt bàn là ồ và nhà hàng mùi tiết cho ta dưỡng cùng nơi nghĩa vừa tha cua ai sẽ sái đầm bay cùng ôi khuôn dưỡng thoát cái nào khuôn dưỡng thoát có tóc kia dưỡng có bình ồ đai bạn chạm bản thân bị cả lực lãng rồi bằng lúc vì chạm bản đất chùm niên rụp ní ca sài sư tỏ đá có bàn cắt sống quá nơi chùm đất sống khăn phạm giáng đại chui ở miền sọc biệp lõp này riêng cai nâng khủ các bạn chạm chùm đất sống khăn đang lúc rụm miến giang hỏi nát rạc đá ở bàn xăm sập nhiệt tí khăn ông mỗi tháng ấy rư mà rơi hà sập mong khăn ông mỗi sập ở đá vì buộc cả hạt bán có chụp này mỗi đó sống khăn này cả bị vót rộp bó mà nụ chả ca từ tuổi tiên ra cả hóm rồi rệt ván như bằng tạch bằng túi rồi một chúm ai chui ra sổ cập hiếp khuộc cả ba rồi có cả kịch cả bằng chóc cả chuộng bà rấy đầm bày cặt bằng thói chùm ngư mà hà rị suốt chùm ngư căng bẹt đốm nâng chùm ngư đách xa xài chiêm khăn khuộc cả bạn cả cả từ tuổi tiên à hà rụp thấm xâm rạp trô trung sổ cập hiếp rồi hai thà rồi bóp à hà mê đi tè ra nế rùm miền bằng lai phải chơ cực múc cọp thu nhật chiết sạch đáy bệnh ô lưu sạch trây nâng sạch món cứ ai chui cắt bằng thói chùm người lừa chiếm nâng chùm nuôi đò khuộc có ba thêm tiệt phỏng cả bằng thêm bình nít trời cực rôn chùm người lừa chiếm chùm người khăn khăn nông sọ sài chiếm nâng chùm người tật nồng và em đòi thời chút bị cửa dấu bó chùm người cửa bếp và chăm cửa xa ở ban tiền tuột chà sống khăn mùi tiết cứ trời công nợ để nghiêm, phía giếm bằng can tùm nẹ tùm nông cho mùi nẹ đọt tấy, đào chô rùm sạc cầm một hiệp niên nế, đồ chia, đầm nạc cầm sán, đầm bấy thôi ở rầm là o nâng sợ bại chật. Chà cả trời trước băng hành thà cả nghĩa sạc mạng chất, rư cọc cả chủ chất rầm lên, cả an xịp hơi nâng cả sọ xê chế đào nút, cứ chui tràn đọc hồ cọ bá đầm bấy thôi áo chì vứt mà nụ chá. Rùa nơi ban là o và xa láng, đôi chìm miên tùm nục chất lực hồn ánh, rưu cò cắt bằng thói phiệt tàn tăng lực nông chất chìa đàm. Đầm bấy cầm ơi khó khăn tôi sẽ nào video thông báo mấy xong cho subscribe rồi nháy cho lời rút bình đăng. Thank you.